ఇప్పుడు మనం మన సోనాలికా బండి దగ్గర అనేది ఉన్నాము. మన సోనాలికా బండి ప్రజెంట్ అనేది వచ్చేసి లోడింగ్ అనేది వెళ్తుంది, చాలా దూరం అనేది. నార్మట్లు అనేది కూడా తొక్కిస్తున్నాం ఒక పక్కన. చూడండి కొంచెం బురదగా అనేది కూడా ఉంది నార్మట్లు అనేది. ఒక పక్క దమ్ములు అనేది చేస్తూనే ఒక పక్క లోడింగ్ అనేది వెళ్తుంది. హెవీ రాళ్ళు అనేది మనము లోడింగ్ అనేది తీసుకెళ్తాము, అంటే చైన్ చుట్టూ ఫెన్సింగ్ అనేది వేస్తాము కదా, ఆ లోడింగ్ అనేది తీస్తాము. అయితే ఎక్కువ ఈ ఏరియాలో అడ్డ బటన్ అనేది వాడతారు టైర్లు, ఎందుకంటే రాళ్ళు లోడ్ అనేది వేసుకెళ్ళినప్పుడు నిలువు బటన్ టైర్లు ఆగవన్న ఆలోచనతో ఈ అడ్డ బటన్ టైర్లు అనేది ఈ ఏరియానే ఎక్కువ కోదాడు సైరు అడ్డ బటన్ అనేది వాడడం అనేది జరుగుతుంది. ఇగో ప్రజెంట్ అనేది ఎక్కువ లోడింగ్ అనేది వెళ్తుంది, ఫెన్సింగ్ రాళ్ళు లోడింగ్కి ఎక్కువ ఆకిరాలకు అనేది వెళ్తుంది, చాలా దూరము. అయినా కూడా పర్లేదు, మైలేజ్ మాత్రం బెటర్గా అనేది ఇస్తుంది. ఇంకా ఇలాంటి వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. అదేవిధంగా పక్కన ఉన్న బెల్ బటన్ ప్రెస్ చేసి ఆల్లో పెట్టుకోవడం మర్చిపోమాకండి.